الشيطان. طائف من الشيطان تذكروا فإذا هم مبصرون. وإخوانهم يمدونهم في الغي ثم لا يقصرون. وإذا لم تأتهم بآية قالوا لولا اجتبيتها قل إنما أتبع ما يوحى إلي من ربي هذا بصائر من ربكم وهدى ورحمة، وهدى ورحمة لقوم يؤمنون. وإذا قرئ القرآن فاستمعوا له وأنصتوا، وأنصتوا لعلكم ترحمون. واذكر ربك في نفسك تضرعا وخيفة ودون الجهر، وخيفة ودون الجهر من القول بالغدو والآصال ولا تكن من الغافلين. إن الذين عند ربك لا يستكبرون عن عبادته، لا يستكبرون عن عبادته ويسبحونه وله يسجدون. ކިޔެވިދިޔަ އާޔަތްތަކުގެ މާނަ. ކަލޭގެފާނު ޢަފޫ ކުރެއްވުމުގަ ހިއްޕަވާށޭ. އަދި ހެޔޮކަންތަކަށް އަމުރު ކުރައްވާށޭ. އަދި ޖާހިލުންނާ އެއްކިބާވެ ވަޑައިގަންނަވާށޭ. އަދި ހަމަ ކަށަވަރުން ޝައިޠާނާގެ ފަރާތުން ވަސްވާސްތެރިކަމެއް އައިސް ކަލޭގެފާނުގެ ހިތްޕުޅަށް ވަންނަ ނަމަ، ﷲ ގެ ރައްކާތެރިކަމަށް އެދިވަޑައިގަންނަވާށޭ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ މޮޅަށް އައްސަވާވެވޮޑިގެންވާ، މޮޅަށް ދެނެވޮޑިގަންނަވާ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން ތަޤްވާވެރިވި މީހުންގައި ޝައިޠާނާގެ ފަރާތުން އަންނަ އައުމެއް ބީހިއްޖެނަމަ، އެއުރެން ﷲ ހަނދުމަކުރޭތެ. ފަހެ އެހިނދު ލޯ ހުޅުވިފައިވާ ބަޔަކު ކަމުގަ އެއުރެން ވޭ. އަދި އެ ޝައިޠާނުންގެ އަޚުން އެއުރެން މަގުފުރެއްދުމުގެ ތެރޭގަ ދަމަހައްޓައޭ. ދެން އެކަންތަކުގަ އެއުރެން ދުލެއް ނުކުރޭތެ. އަދި ކަލޭގެފާނު އެއުރެންނާ ހަމަޔަށް އާޔަތެއް ނުގެންނަވައިފިނަމަ އެއުރެން ދަންނަވާނެތެ. ކަލޭގެފާނު އަމިއްލަފުޅަށް އެކަން އިޚްތިޔާރު ނުކުރެއްވީ ކީއްވެގެންތޯއޭ؟ ކަލޭގެފާނު ވިދާޅުވާށޭ. ތިމަން ކަލޭގެފާނު ތަބަޢަވާކަން ކަށަވަރީ، ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ތިމަން ކަލޭގެފާނަށް އިއްވަވާ ވަޙީއަށޭ. މިއީ އެބަހީ މި ޤުރުއާނަކީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ހެކިތަކެކޭ. އަދި އީމާންވާ ބަޔަކަށް ތެދުމަގެކޭ. އަދި ރަޙްމަތެއްމެ. އަދި ޤުރުއާން ކިޔަވާ ހިނދު ތިޔަބައިމީހުން ހަނު ތިބެ އެޔަށް ކަނުލާ އަހާށޭ. އެއީ ތިޔަބައިމީހުންނަށް ރަޙްމަތް ލެއްވުމަށްޓަކައި. އަދި ކަލޭގެފާނުގެ ހިތްޕުޅުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ހަނދުމަކުރައްވާށޭ. މަޑުމޮޅިވެ ބިރުވެތިވާ ޙާލުގައޭ. ބަސް ބުނުމުގެ ތެރެއިން އަޑު ހަރުކުރުމަށްވުރެ މަޑުންނެވެ. ހެނދުނާ ހަވީރުގެ ވަގުތުތަކުގައޭ. އަދި ޣާފިލްވެގެންވާ މީހުންގެ ތެރޭގަ ކަލޭގެފާނު ވެވަޑާ ނުގަންނަވާށޭ. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގައިވާ މަލާއިކަތުން އެކަލާނގެއަށް އަޅުކަންކުރެއްވުމަށް ބޮޑާވެ ނުގަނެތޭ. އަދި އެބޭކަލުން އެކަލާނގެ ތަސްބީޙަ ދަންނަވަތޭ. އަދި އެބޭކަލުން ސަޖިދަކުރައްވަނީ އެކަލާނގެއަށޭ. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މައުމޫން ފައުންޑޭޝަންގެ ޗެއާމަން ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް، ދައުލަތަށް ގިނަ ދުވަހު ޚިދުމަތްކުރެއްވި ޢިއްޒަތްތެރިން، ރައްޔިތުން މަޖިލީސްގެ މެމްބަރުން، މައުމޫން ފައުންޑޭޝަންގެ ވައިސް ޗެއާމަން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާއި ގާތުން މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. މިރޭގެ ޖަލްސާއަކީ 1447 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާކުރުމުގެ ގޮތުން މައުމޫން ފައުންޑޭޝަންގެ ފަރާތުން ބާއްވާ ދެވަނަ ޖަލްސާ. މި ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށާ، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. މި ޖަލްސާ ފެށިގެން މި ދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ކީރިތި ޤުރުއާން ކިޔަވާ ދެއްވާ، ކިޔެވުނު އާޔަތްތަކުގެ މާނަ ކިޔާ ދެއްވީ އަލްފާޟިލާ މާނީ ޢަބްދުﷲ. ޝުކުރިއްޔާ އަލްފާޟިލާ މާނީ ޢަބްދުﷲ. ދެން އޮތީ ޖަލްސާ ތަޢާރަފް ކުރުން. އެ ނަންބަރާގެން ކުރިއަށް މިދަނީ އަޅުގަނޑު ސީމާ ޢަބްދުލް ކަރީމް. ދެން މި ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވާނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ސީނިއާ ލެކްޗަރާ އަލްއުސްތާޛާ ސާމިޔާ ޒަކަރިއްޔާ. އެކަމަނާ ވާހަކަފުޅު ދައްކަވާނީ އިންސާނާގެ ދަތުރު، ދުނިޔޭގެ އިމްތިޙާނުން އާޚިރަތުގެ ބާއްޖަވެރިކަމަށް މި މައުޟޫގެ މައްޗަށް. އަލްއުސްތާޛާ ސާމިޔާ ޒަކަރިއްޔާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين. މައުމޫން ފައުންޑޭޝަންގެ ޗެއާމަން، ވަޑައިން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ޙާޒިރީން، ދުރާ ގާތުން މި ޙަފްލާ ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ރަމަޟާން މަހުގެ ވަރަށް މުހިއްމު ވަގުތެއްގަ އަޅުގަނޑުމެން މި ބައްދަލުވީ. 1447 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ މެދުތެރޭގަ މިހާރު އަޅުގަނޑުމެން މި ވަނީ. އެހެންވީމަ، މި ރޭ މީ އަޅުގަނޑުމެންނަށް ވަރަށް މާތް ރެއެއް. އެއީ ރަމަޟާން މަހުގެ ހާއްސަ ޙަފްލާއަކަށް ވާތީވެ. އަޅުގަނޑުގެ މައުޟޫ ދެންމެ ތިބޭފުޅުންނަށް އިވިވަޑަންނަވައިފި. އަޅުގަނޑުމެން މިއުޅެނީ ދަތުރެއްގެ މަތީގަ ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މިއުޅެނީ އިމްތިޙާނުގެ ދަތުރެއްގަ، އާޚިރަތުގެ ބާއްޖަވެރިކަމަށްޓަކާ ކުރެވޭ ދަތުރެއްގަ. މި އަޅުގަނޑާއެކުގަ މި ދަތުރުގަ ބައިވެރިވެވަޑަންނަވާ އެންމެހާ ބައިވެރިންނަށް އިނގޭތޯ، މި އުޅަނދުން ދަތުރުކުރައްވާ އެންމެހާ ބައިވެރިންނަށް ވަރަށް ނިޔާމަ ދަތުރަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. ހަމަ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ދަތުރުތަކުގަ އަޅުގަނޑުމެން އާއްމުކޮށް ވެސް ހަމަ ފްލައިޓުގަ ވެސް އަޅުގަނޑުމެން އެބަ އިވޭ ދެއްތޯ؟ މި ދަތުރު ވެސް ހަމަ އެހެން ދަތުރުތަކާ ތަފާތުވާނެ އިނގޭތޯ؟ މި ދަތުރަކީ ފަހަރެއްގަ މި ދަތުރުގެ ސަލާމަތީ ކަންތައްތައް އަޅުގަނޑުމެން އާއްމުކޮށް ކުރާ ދަތުރުތަކާ ތަފާތުވެދާނެ. އަޅުގަނޑުމެން އެބަ ޖެހޭ ދަތުރުގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ބަލަން. އަޅުގަނޑުމެން އެބަ ޖެހޭ ދަތުރަށް ފެށުމުގެ ކުރިން ދަތުރުމަތީގެ ކަމަރު ބަންނަން. މި ދަތުރުގެ ކަމަރަކީ ތަޤްވާ، އީމާންތެރިކަން. އެހެންވީމާ، އަޅުގަނޑުމެން މި ދަތުރު، މި އިމްތިޙާނުގެ ބޮޑު ދަތުރާ ކުރިމަތިލާއިރު، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ޖެހޭނެ ތަޤްވާވެރިކަމާ އީމާންކަމުގެ މި ބެލްޓު އަޅާ ކަމަރު ބަނދެގެން މި ދަތުރާ ކުރިމަތިލާން. އެ ކީއްވެގެންތޯ؟ މި ދަތުރަކީ އަސްލު އެހާ ފަސޭހަ ދަތުރެއް ނޫން. މި ދަތުރަކީ އަޅުގަނޑުމެން ހީކުރާހާ އަމާން އޮމާން ދަތުރެއް ނޫން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެން މި ވަނީ ވަރަށް ބޮޑު އިމްތިޙާނެއްގެ ތެރޭގަ. މި ދަތުރުގެ މުޅި ދަތުރު ހިމެނިގެން ދާނީ އިމްތިޙާނުގެ ތެރޭގަ. އެހެންވީމަ، މި ދަތުރުގެ އެންމެހާ ބައިވެރީންނަށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން އޮތީ، މި ދަތުރުގެ ދިގުމިން ވެސް ވަރަށް ތަފާތުވާނެ. އަޅުގަނޑަށް ލިބިފަވަނީ ވަރަށް ކުރު މިނެޓްކޮޅެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރެއިން އެކި މީހުންނަށް މި ދަތުރުގެ ދިގުމިން، އަޅުގަނޑުމެންގެ މި ދުނިޔަވީ ޙަޔާތުގެ ދަތުރުގެ ދިގުމިން ތަފާތުވެގެން ދާނެ. އެހެން ދަތުރުތަކުގަ ހުރިހާ ބައިވެރިންނަށް ވެސް ދަތުރު ފެށޭނީ އެއްގަޑިއެއްގަ، ނިމޭނީ އެއްގަޑިއެއްގަ. އެހެންނަމަވެސް، ޙަޔާތުގެ ދަތުރު ވަރަށް ތަފާތު ދެއްތޯ؟ ޙަޔާތުގެ ދަތުރު ފެށިގެން އަންނަނީ އަޅުގަނޑުމެން ދުނިޔެއަށް އަންނަ ހިސާބުން. މި ދަތުރު ނިމެނީ އެމީހެއްގެ އަޖަލު ހަމަވާ ހިސާބުން. އެއީ ފަހަރެއްގަ ވަރަށް ކުރު މުއްދަތެއް ކަމުގައި ވެދާނެ، ނުވަތަ ވަރަށް ދިގު މުއްދަތަކަށް ވެސް ވެދާނެ. މީގެ މުހިއްމު ކަމަކީ، މި ދަތުރުގަ ދެ ދުނިޔެ ބާއްޖަވެރިވާ ފަދަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވިގެން ދިޔުން. ދަތުރު ނިމޭއިރު، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ޖެހޭނީ ދަތުރާ އަލްވަދާޢު ކިޔަން. އެމީހެއްގެ މަންޒިލާ އަރާ ހަމަވީމަ، އެމީހަކު ފައިބަން ޖެހޭނީ. އެހެންމަ އެހިސާބުން އަޅުގަނޑުމެން ކުރަން ހުރި ހުރިހާ މަސައްކަތެއް ހުއްޓާފަ، އަޅުގަނޑުމެންގެ ހުރިހާ ފޮށިތައް މައްޗެއް ވެސް ދޫކޮށްފަ، އަޅުގަނޑުމެން ޖެހޭނީ ހުސްއަތާ ފައިބަން. ކޮންމެ ބޭފުޅަކުވެސް އެމީހެއްގެ މަންޒިލާ އަރާ ހަމަވީމަ، އެމީހެއްގެ ހުރިހާ ތަކެއްޗެއް ދޫކޮށްފަ ފައިބަން ޖެހޭނީ. ހަމައެކަނި އަތުގަ އޮންނާނީ ޢަމަލުގެ ކާޑު. އަޅުގަނޑުމެން މި ދުނިޔެ މަތީގަ ކުރި ޢަމަލު އަޅުގަނޑުމެންނާ އެކުގަ ދާނީ. އެހެން އެއްވެސް އެއްޗެއް ނުގެންދެވޭނެ. އެހެންމަ އެކަމަށް ހުރިހާ ބޭފުޅުން ވެސް ސަމާލުކަން ދެއްވުމަކީ މި ދަތުރުގަ ވަރަށް މުހިއްމު ކަމެއް. އެ ކީއްވެގެންތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ދެން ދާން އޮތް މަންޒިލުގަ ފައިދާއެއް ކުރާނީ އެއްކަލަ ކާޑުން. އަޅުގަނޑުމެން މި ދުނިޔޭގަ ކުރި ޢަމަލު އޭގަ މި ވަނީ ޖަމާވެފަ. ބައެއް ބޭފުޅުންނަށް އަރަނި ކާޑެއް ލިބިވަޑައިގަންނަވާފާނެ، އަނެއް ބައެއް ބޭފުޅުންނަށް ދަރަނި ކާޑެއް ލިބިވަޑައިގަންނަވާފާނެ. އަރަނި ކާޑަކީ އެމީހަކަށް ކުރެވުނު ހެޔޮ ޢަމަލުގެ ސަބަބުން އެމީހަކަށް ޖަމާވެފަވާ އަރަނި، އެމީހަކަށް އުޚްރަވީ ޙަޔާތުގަ ފައިދާ ކުރާނީ އޭގެ. މިއާ ޚިލާފަށް ވިސްނާނުލާ ދަތުރުގަ އުޅެންޖެހޭ ގޮތާ ޚިލާފަށް އުޅެވިއްޖެ ކަމުގަ ވާނަމަ، އެމީހެއްގެ ކާޑު ވެދާނެ ދަރަނި ކާޑަކަށް. އެހެން ކަމަށް ވާނަމަ، އޭނަ ދުނިޔޭގަ ކުރި ހުރިހާ ކަމެއް ބޭކާރުވެގެން އެ ދިޔައީ އުޚްރަވީ ޙަޔާތުގަ އޭނަ އެ އިމްތިޙާނުން ފެއިލްވެގެން އެންމެ ފަހުން އޭނަ އެހެން މީހުންނަށް ދަރަނި އަދާކުރަން ޖެހިދާނެ. އެހެންވީމަ މި ދަތުރަށް ފަށާއިރު، އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަޞިއްޔަތް ކުރަނީ، ހުރިހާ ބޭފުޅުން ވެސް މަސައްކަތް ކުރައްވާށޭ، އަރަނި ކާޑެއްގެ ބަދަލު މި ކާޑަކަށް ހުރިހާ ބޭފުޅުންގެ ކާޑުތައް ވެސް ވޭތޯ، އެއްގޮތަކަށް ވެސް ދަރަނި ކާޑަކަށް ނުވޭތޯ. އޭރުން ނޫންތޯ އާޚިރަތުގެ ގޮވަތީގަ އަޅުގަނޑުމެންނަށް ފައިދާވެގެން ދާނީ. އާދެ، މިއޮތީ ދަތުރަށް ފެށިފަ. އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑުމެން ބަލާލަން ޖެހޭނެ ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ މި ޙަޔާތުގެ މި ދަތުރު އަމާންކަމާ އޮމާންކަމާއެކު ގެންދާނީ. އަޅުގަނޑުމެން ބޭނުންވާ ފަދަ މަންޒިލަކަށް އަޅުގަނޑުމެންގެ ދަތުރު ގޮސް ނިންމާލެވޭނީ. މި އިމްތިޙާނުގަ އަޅުގަނޑުމެންނާ ކުރިމަތިވެދާނެ ކިތަންމެ ބޮޑު ކޮޅިގަނޑެއްވެސް، ކިތަންމެ ބޮޑު މުޞީބާތެއްވެސް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވާންޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގަ، ﷲގެ އީމާންކަމުގެ ވާފަށުގަ ހިފައްޓައިގެން އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރި ކުރުމަށް ގަދައަޅާ މަސައްކަތް ކުރާ ބަޔަކަށް. އެހެން މިކަމަށްޓަކާ އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނެ، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ކޮންމެ ކަމެއް ދިމާވި ކަމުގަ ވިޔަސް، އަޅުގަނޑު މިދެންނެވި ފަދައިން އެއްކަލަ އަމާންކަމުގެ އައްސޭރިއަށް ދެވޭތޯ، އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ރަނގަޅު ކުރެވޭތޯ، ކުރެވެން އޮތް ކަމެއް ކުރުމަށް އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައަޅަން ޖެހޭނެ. މިގޮތުން އަޅުގަނޑުމެންގެ ވިސްނުމަށް ގެންނަން ޖެހޭނެ، އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބާއްޖަވެރި ކުރާނީ ކޮން ގޮތަކަށް ވިސްނައިގެންތޯ؟ ކޮން ގޮތަކަށް ކަންތައް ކޮށްގެންތޯ؟ ޝައްކެއްވެސް ނެތް، އަޅުގަނޑުމެން މި ދުނިޔެއާ މެދު ދެކޭ ގޮތް ފުރަތަމަ ޖެހޭނީ ރަނގަޅުކުރަން. މި ދުނިޔެއަކީ ހަގީގަތެއް. މި ދުނިޔޭގެ ހަގީގަތް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. ދުނިޔެއަކީ ހަގީގީ އިމްތިޙާނެއް. އެހެންމަ މި ދުނިޔޭގަ އަޅުގަނޑުމެން މި ވާ ވަގުތަކީ އަޅުގަނޑުމެން ކޮންމެ ހިނދެއްގަ ވެސް މި ދަނީ އިމްތިޙާނު ކުރެވެމުން. އަޅުގަނޑުމެންނަށް އަބަދުވެސް މި ދަނީ ކުރާ ޢަމަލުތައް ހިސާބު ބެއްލެވެމުން، ހިސާބު ކުރެވެމުން. އެހެންމަ މިކަންތައްތަކުގަ އަޅުގަނޑުމެންގެ ވިސްނުން ބަހައްޓަންވީ، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމަކީ ވެސް ބޭނުންތެރި، އަޅުގަނޑުމެންނަށް ބޭނުން ހިފޭ، އަޅުގަނޑުމެންގެ އާޚިރަތަށްޓަކާ ރައްކާކުރެވޭ އެއްޗަކަށް ހަދަން. އެ ވެދާނެ ވަރަށް ކުޑަކުޑަ ކަމަކަށް ވެސް. ހެޔޮ އަމަލެއް، ހެޔޮ ކަމެއް، ހެޔޮ ބަހެއް. އެކަން އެއީ މާ ބޮޑު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ނުނެގުނު ކަމުގަ ވިޔަސް، ހެޔޮ ކޮންމެ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޖުރު ދެއްވާ ކަމެއް. އެހެންވީމަ މިގޮތުން އަޅުގަނޑުމެން މި ދުނިޔޭގަ އުޅޭއިރުގަ އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެންގެ ކަންތައްތައް ރަނގަޅު ކުރެވޭތޯ، ހެޔޮ އަމަލު ކުރެވޭތޯ. ކީރިތި ޤުރުއާނުގެ ވަރަށް ގިނަ އާޔަތްތަކުގަ މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަރަށް ގިނަ ޙަދީޘްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަންވީ ގޮތް. އަޅުގަނޑުމެން އަބަދު މި ކިޔަވާ ސޫރަތުލް މުލްކުގެ ދެވަނަ އާޔަތުގަ ވެސް މި އޮންނަނީ ކީކޭތޯ؟ الذي خلق الموت والحياة ليبلوكم. އެތަނުގަ މި ليبلوكم. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ ދިރުމާ މަރުވުން ލައްވާފަ މިވަނީ ކީއްކުރަންތޯ؟ ليبلوكم، ތިޔަބައިމީހުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކައި. އެ ކޮންކަމެއްތޯ މި އިމްތިޙާނު ކުރައްވަނީ؟ أيكم أحسن عملا. ތިޔަބައިމީހުންގެ ތެރެއިން ހެޔޮ ޢަމަލު ކުރަނީ ކާކުތޯ؟ އެހެންމަ މީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން މި ދުނިޔޭގަ ލައްވާފަ ވާއިރުގަ އަޅުގަނޑުމެން މި އިމްތިޙާނު ކުރެވިގެން މިދަނީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންގެ މި ހުރި އެހެން މޮޅުކަމެއް ނޫން އިމްތިޙާނު ކުރެވެނީ. އަޅުގަނޑުމެންގެ ޢަމަލުތައް. އަޅުގަނޑުމެންގެ ޢަމަލު އެއީ ކޮންމެހެން ވަކި މީހެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ މީސްތަކުން މި މާތްވެގެން މިވަނީ ތަޤްވާވެރިކަމުން. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި އިމްތިޙާނު ކުރައްވަނީ ކާކުތޯއޭ ހެޔޮ ޢަމަލު ކުރަނީ؟ ކާކުތޯ ހެޔޮ ޢަމަލު ކުރުންމަތީ ދެމިހުރީ؟ އެހެންވީމަ މީ އަޅުގަނޑުމެން މި ދުނިޔޭގަ އުޅޭއިރުގަ ވިސްނަންވީ ހެޔޮ ޢަމަލޭ ކުރާނީ ތިމަންނަ. އެހެންމަ މިއަދުގެ ޅަ ކުދިންނަށް ވެސް ޒުވާން ކުދިންނަށް ވެސް ހަމަ އަޅުގަނޑު ދަންނަވާލާނީ ތިކުދިންގެ ދިރިއުޅުމުގަ، ތިކުދިންގެ ޙަޔާތުގަ، ތިކުދިންގެ މޮޓޯއަކަށް ހަދާށޭ، ޗެކްލިސްޓު ހަދާށޭ، ހެޔޮ ކަންތައްތައް ކުރަން. އެއީ ހެޔޮ ކަންތައްތަކީ އެ ހަގީގަތުގަ ތިކުދިންގެ އިމްތިޙާނުން ފާސްވާނެ ކަމަކީ. ދެން މިއޮތީ ދުނިޔެއަކީ ކޮންކަހަލަ ތަނެއްކަން ދަނެގެން ދެން އުޅޭށޭ. ދެންމެ ކިޔެވި ދިޔަ އާޔަތްތަކުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިއްޖެ ދެއްތޯ؟ ދުނިޔޭގެ އިންސާނާ އުޅޭއިރު ތަފާތު ކަންތައްތައް ކުރިމަތިވާކަން، ޝައިޠާނާގެ ވަސްވާސްތެރިކަން އޭނައަށް އަންނަކަން، ޝައިޠާނާ މީހާ މަގުފުރައްދަން މަސައްކަތް ކުރާކަން، އެ ވަސްވާސްތަކަށް ވިސްނައިގެން އެމީހާ ހެޔޮ މަގުގަ އުޅެން މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ، އެމީހަކަށް ހެޔޮގޮތްވެގެން ދާނެ. އެހެންމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘެއްގަ މިއޮންނަނީ އަޅުގަނޑުމެން ދުނިޔެއާ މެދުގަ ދެކެންވީ ގޮތް. ދުނިޔެއަކީ ތާއަބަދު މިތާ ބޭނުންހާ ގޮތަކަށް އުޅެވެން އޮތް ތަނެއް ނޫންކަން. كن في الدنيا كأنك غريب. ދުނިޔޭގަ ތިބާ ވާށޭ ބީރައްޓެއްސެއްގެ ގޮތުގަ. އިނގޭތޯ؟ ދުނިޔެއަކީ އަޅުގަނޑުމެން ދޫކޮށްލާފަ ދާންޖެހޭ ތަނެކޭ. އެއްކަލަ އަޅުގަނޑުމެން މިއުޅެނީ ދަތުރެއްގެ މަތީގަ. އެމަ މި ދުނިޔެއަކީ އަޅުގަނޑުމެން ވަގުތީ ގޮތުން ތިބޭ ތަނެކޭ. أو عابري سبيل، ނުވަތަ މަގު ހުރަސްކުރާ މީހެއްގެ ގޮތުގަ ވާށޭ. އެހެންމަ ދުނިޔޭގަ މި ލިބޭ ވަގުތަކީ އެއްކަލަ އަޅުގަނޑުމެންގެ ކާޑު. އެ ކާޑުން އަޅުގަނޑުމެން އާޚިރަތަށްޓަކާ ބޭނުންތެރި މި ބައިތައް ބޭނުންވާ ޕޮއިންޓްތައް އެއަށް ޖަމާކުރަން ލިބޭ ވަގުތަކަށް ހަދަންވީ. މިތަނަކު ނޫންކަން އޮތީ އަސްލު ލައިފް، އަސްލު ދިރިއުޅުން. އަޅުގަނޑުމެންގެ ދިރިއުޅުން އޮތީ އަޅުގަނޑުމެން މި ދުނިޔެއާ ވަކިވެގެން ދިއުމަށްފަހު އާޚިރަތުގަ. އެހެންނަމަވެސް ދުނިޔޭގަ ވެސް އުޅެންޖެހޭނެ ކީކޭ ކީރިތި ޤުރުއާނުގަ އޮންނަނީ؟ ދުނިޔޭގަ އަޅުގަނޑުމެން މި އުޅެންޖެހެނީ އާޚިރަތުގަ ވެސް މި ހަނދާން ނައްތާ ނުލާ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ގިނައިން ކުރައްވާ އެއް ދުޢާ ކީރިތި ޤުރުއާނުގައި ވެސް އެބަ އޮވޭ، "ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار." ދުނިޔޭގަ ވެސް ހެޔޮކަން ދެއްވާ، އާޚިރަތުގަ ވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޒާބުން ސަލާމަތް ކުރައްވާނދޭ. އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އާޚިރަތް އަޅުގަނޑުމެންނަށް ބާއްޖަވެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ ގޮތަކީ. ދުނިޔެއަކީ ހަމައެކަނި އުޅެން އޮތް ތަން ނޫންކަން، އަދި މިތަން ނޫން ތަނެއް އެބަ އޮތްކަން. އެހެންވީމަ މިތަނުގަ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމަކީ އަޅުގަނޑުމެންގެ އާޚިރަތަށްޓަކާ ހަމަ ފައިދާ ހުރި މި ކަންތައްތަކުގެ ގޮތުގަ ހަދަން މަސައްކަތް ކުރަން ޖެހޭ. ދެން މިއޮތީ އާޚިރަތް ބާއްޖަވެރިކަން ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަންތައްތަކާ މެދު ވިސްނާލުން. ކޮން ކަމެއް ކޮށްގެން ހެއްޔޭ ތިމަންނަޔަށް އާޚިރަތް ބާއްޖަވެރި ކުރެވޭނީ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް އާޚިރަތް ބާއްޖަވެރި ކުރެވޭ ތަޅުދަނޑިއަކީ ކޮބައިތޯ؟ އީމާންކަން. މުސްލިމަކަށް ވުން. ފުރިހަމަ މުސްލިމަކަށް މުއުމިނަކަށް ވެގެން ނޫނީ އަޅުގަނޑުމެންގެ އާޚިރަތް ބާއްޖަވެރިއެއް ނުވާނެ. އެހެންވީމަ އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް ކުރަން ޖެހޭނެ އަބަދުވެސް އަޅުގަނޑުމެންގެ އީމާންކަން ވަރުގަދަ ކުރަން. އީމާންކަން ވަރުގަދަ ވާނީ ކޮން ކަންތައްތަކެއް ކޮށްގެންތޯ، ކޮން ގޮތަކަށް ވިސްނައިގެންތޯ، މިކަމާ މެދު ވިސްނައިގެން އީމާންތެރިކަން ވަރުގަދަ ކުރަން މަސައްކަތް ކުރަން. އީމާންތެރިކަމަކީ ވެސް ހަމަ އަނެއް އަޅުގަނޑުމެން އީމާންތެރިކަން ވަރުގަދަ ކުރަން މަސައްކަތް ކުރީމަ ވަރުގަދަ ވާނެ ކަމެއް. އަޅާނުލާ ދޫކޮށްލައިފި ނަމަ އީމާންކަން ބަލިކަށިވެގެން ދާނެ. އެހެންމަ އީމާންތެރިކަން ވަރުގަދަ ކުރުމަށްޓަކާ ހުންނަ ކަންތައްތައް މިސާލަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު ވިސްނާ ފިކުރުކޮށް، އެކަލާނގެއާ މެދު ކަންތައްތަކާ މެދު ވިސްނާ ގޮތް ރަނގަޅުކޮށް، އަޅުގަނޑުމެން ދުޢާ ވެސް ކުރަން ޖެހޭނެ. يا مقلب القلوب ثبت قلبي على دينك. އޭ ހިތްތައް ބަދަލު ކުރައްވާ ރަސްކަލާނގެ، މިއަޅާގެ ހިތް ސާބިތު ކުރައްވަންދޭ. ނޫނީ ދީނުގަ މިއަޅާ ސާބިތު ކުރައްވަންދޭ. މިކަމަށްޓަކާ ދުޢާކޮށް އަޅުގަނޑުމެން އީމާންތެރިކަން ވަރުގަދަ ކުރަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ. ހަމަ މިއާއެކު ހެޔޮ ކަންތައް ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އަމުރު ކުރައްވާފަވާ ކޮންމެ ކަމަކީ އަޅުގަނޑުމެން އެކަން ކުރަން ޖެހޭނެ ކަމެއް. ހާއްސަ ގޮތެއްގަ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާން ޖެހޭނެ. ނަމާދު ކުރުމާ، ރޯދަ ހިފުމާ، ޒަކާތް ދިނުން ފަދަ ކަންތައްތަކީ، ދީނީ އަޅުކަންތައްތަކީ އަޅުގަނޑުމެން އެކަންކަމާ މެދު ސަމާލުވާން ޖެހޭކަން. ހަމަ އެއާއެކުގަ ނަހީ ކުރައްވާފަވާ ކަންތައްތަކުން ދުރުހެލިވުމަށް އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ. އެމަ އަޅުގަނޑުމެންގެ ހެޔޮ އަމަލުތައް ގިނަވާނީ ހެޔޮ ކަންތައްތައް ކުރުމާއެކުގަ ނުބައި ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުހެލިވެގެން. ހަމަ މިއާއެކު ރިވެތި އަޚުލާގުގެ ބަޔަކަށް ވާން ޖެހޭނެ. ރީތި އަޚުލާގު އެއީ އަޅުގަނޑުމެން ސުވަރުގެ ގެންދާ ކަމެއް. އެހެންމަ މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘަކުން ވެސް އަޅުގަނޑުމެން އެބަ އެނގޭ، މީހާ ހަމައެކަނި ނަމާދުކޮށް، ހަމައެކަނި އީމާން ވުމަކުން އަދި ނުފުދޭ. އެމީހާގެ ޢަމަލުތައް ޖެހޭ ރަނގަޅުވާން. ޤިޔާމަތްދުވަހުން ހިސާބު ބެއްލެވޭއިރުގަ އެމީހާއަށް އެންމެ ރަނގަޅު ގޮތް ވެގެން މިދަނީ އެމީހާގެ އަޚުލާގު ވެސް ރަނގަޅުވެގެން. ހަމައެކަނި އަދި އަޅުގަނޑުމެން އީމާންކަން ވަރަށް މަތީ ދަރަޖައަކަށް އީމާންވެފަ ހެޔޮ ޢަމަލުކޮށްފަ، ދެން އަޅުގަނޑުމެން އެހެން މީހުންނާ ދޭތެރޭ މުޢާމަލާތް ކުރާ ގޮތް ގޯސްވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކުރި ކަންތައް ކޮބައިތޯ؟ އެހެންމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވަނީ އެންމެ ބޮޑު މުފްލިސަކީ ކޮބައިތޯއޭ؟ ޞަޙާބީންނާ ސުވާލު ކުރައްވަނީ، އެންމެ ބޮޑު މުފްލިސަކީ، އެންމެ ބޮޑު ބެންކްރަޕްޓް ވެފަވާ މީހަކީ ކޮބައިތޯއޭ؟ އެބޭފުޅުން ވިދާޅުވަނީ އެމީހާގެ އަތުގަ ހުރި މުދާ ހުސްވިއިރުވެސް ދަރަނި އަދާކޮށް ނުނިމޭ މީހާއޭ. އެހެންނަމަވެސް ޙަދީޘް ކުރައްވަނީ އެންމެ ބޮޑަށް ބެންކްރަޕްޓް ވެފަވާ މީހާއަކީ، އެމީހާ ބައިވަރު ހެޔޮ ޢަމަލުކޮށް، ރެޔާ ދުވާލު އެމީހާ އަޅުކަން ކުރަނީ. އެހެން ނަމަވެސް އެމީހާގެ ފުށަކުން އެހެން މީހުންނަކަށް ރައްކާތެރިކަމެއް ނުލިބޭ. އެމީހާގެ ފުށުން އެހެން މީހުންނަކަށް އަމާންކަމެއް ނުލިބޭ. އެމީހާގެ ދުލުން އަވަށްޓެރިޔާއަކަށް އަމާންކަމެއް ނުލިބޭ. އެމީހާ އެހެން މީހުންގެ އަބުރު ކަތިލަނީ، އެހެން މީހުންނާ ދިމާލަށް ހުތުރު އެއްޗިހި ގޮވަނީ، އެހެން މީހުންގެ ހައްގުތަކަށް އޭނާ އަރައިގަންނަނީ. އޭނާ ﷲ އަށް އަޅުކަން ކުރޭ. އެހެންނަމަވެސް އޭނާގެ ކިބާގަ އެބަހުރި އެހެން މީހުންނަށް އޭނާއާ ހެދި ނޫޅެވޭ ވަރުގެ ކަންތައްތައް، ނުބައި އަޚުލާގު. އެހެންމަ އޭގެ ސަބަބުން ވާގޮތަކީ ކިހިނެއްތޯ ވެގެން މިދަނީ؟ އޭނާ ޤިޔާމަތްދުވަހު މަރުވެގެން ހިސާބު ބެއްލެވޭއިރު، އެއްކަލަ ހެޔޮ އޭނަ ކުރި ނަމާދުތައް އެބަހުރި، ރޯދަތައް އެބަހުރި، އޭނަ ކުރި އެތައް ބައިވަރު ހެޔޮ ޢަމަލެއް އެބަހުރި. އެހެންނަމަވެސް އޭނައަކަށް އެއަކުން ފައިދާއެއް ނުކުރި. ކީއްވެތޯ؟ އެކި މީސް މީހުންނަށް ބަހަން ޖެހުނީ. ޖެހިގެން ހުރި ގޭ މީހާޔަށް، އަނެއް މީހާޔަށް، އަނެއް މީހާޔަށް އޭނަގެ ހެޔޮ ކަންތައް ބަހަން މި ޖެހުނީ. އެމީހުންނަށް އޭނަގެ ހެޔޮ ކަންތައްތައް ބަހާ، ބަހާ، ބަހާ ހުސްވިއިރުގަ ވެސް އޭނަ އަދިވެސް މީހުންނަށް ދޭން ޖެހޭ ބައި އެބައޮތް. ދެން މި ޖެހެނީ އެމީހުންގެ ފާފަ އޭނަ އުފުލަން. އެހެންވީމާ، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ، އަޅުގަނޑުމެން އާޚިރަތް ބާއްޖަވެރި ކުރަން އެދޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ފުރިހަމަ މުސްލިމަކަށް ވެފަ، އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުކޮށްފަ، އަދި އެ ހިސާބުން ފަރުޖެހުނީއެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންގެ އާޚިރަތް ބާއްޖަވެރި ވާނީ، ދުނިޔޭގަ އުޅޭއިރުގަ އަޅުގަނޑުމެން އެހެން މީހުންނާ މެދު ވިސްނީމަ، އެހެން މީހުންގެ ހައްގުތަކަށް އަރައި ނުގަތީމަ. އަޅުގަނޑުމެން ދެން މިއޮންނަނީ ނުބައި ކަންތަކުން ދުރުވެ ތައުބާވުން. ތައުބާވީމަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ނުފުއްސަވާ ފާފައެކޭ އެއީ، އެހެން މީހުންގެ ހައްގުތަކަށް އަރައިގަތީމަ. އެހެން މީހުންގެ އަބުރު ކަތިލީމަ، އެހެން މީހުންގެ ހައްގަށް ތިމާޔަށް ހުއްދަ ނޫން އެއްޗަކަށް އަރައިގަތީމަ، އެހެން މީހަކަށް ދެރައެއް ދިނީމަ، އެހެން މީހަކު ހިތުގަ ޖެއްސީމަ، އެހެން މީހުންނަށް ބުލީ ކުރީމަ، މިފަދަ ކަންތައްތަކީ އެމީހާ މާފު ދިނީމަ ނޫނީ މާފު ނުލިބޭ ކަންތައް. އެހެންނެއް ނޫން، އަޅުގަނޑުމެންނަށް މިސާލަކަށް ކުރެވޭ އެހެން ކޮންމެ ފާފަ، އިންސާނުން ވީމަ ފާފަ ކުރެވޭނެ. އެ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ. ތައުބާވީމަ ފުއްސަވާ ދެއްވާނެ. ހެޔޮ ޢަމަލު ކުރީމަ ފުއްސަވާ ދެއްވާނެ. ދިރިއުޅުމުގަ އޭނަ ކުރާ ހެޔޮ ކަންތައްތަކުގެ ސަބަބުން އެ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. އެހެން ނަމަވެސް މީހުންގެ ހައްގުތަކަށް އަރައިގަތީމަ ވާގޮތަކީ އެ ފާފަތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަކަށް ފުއްސަވައެއް ނުދެއްވާ. އޭނަ މި ޖެހެނީ އެއަށް ބަދަލު ދޭން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އާޚިރަތް ބާއްޖަވެރި ކުރަން އެދޭ ކަމުގަ ވާނަމަ، މިދެންނެވި ފަދަ ކަންތައްތަކުން އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭނެ. މީގެ އިތުރުން އަޅުގަނޑުމެން މި އަބަދުވެސް ގިނަ ގިނައިން ﷲ ހަނދުމަކޮށް، ޒިކުރުކޮށް، ހެޔޮ ކަންތައްތައް ކުރުމުގަ އަޅުގަނޑުމެންގެ ވަގުތުތައް ހޭދަކޮށްފި ކަމުގަ ވާނަމަ، ޝައިޠާނާގެ ކިބައިން ސަލާމަތްވާން އަޅުގަނޑުމެން މަސައްކަތްކޮށްފިނަމަ، ޝައްކެއްވެސް ނެތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން މި އެދޭ ބާއްޖަވެރި ދަތުރަށް އަޅުގަނޑުމެންގެ ދަތުރު ނިންމާލެވިގެން ދާނެ. އޭރުން މަރިޔަމް ސޫރަތުގެ 63 ވަނަ އާޔަތުގަ އޮންނަހެން، تلك الجنة التي نورث من عبادنا من كان تقيا. އެއީ ތިމަން ރަސްކަލާނގެ އަޅުތަކުންގެ ތެރެއިން ތަޤްވާވެރި މީހުންނަށް ތިމަން ރަސްކަލާނގެ ވާރުތަކޮށްދެއްވާ ސުވަރުގެ. އެއީ އިނގޭތޯ އަޅުގަނޑުމެން މި އުއްމީދު ކުރާ އާޚިރަތް އަޅުގަނޑުމެންނަށް ބާއްޖަވެރިވެ ކަމަށް ވާނީ އަޅުގަނޑުމެންނަށް އެއްކަލަ ސުވަރުގެ ލިބިގެން ދިޔާމަ. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ކުރަން މިޖެހޭ ކަމަކީ ތަޤްވާވެރިވުން، އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ފުރިހަމަ ކުރުން. އެމަ މިކަންތައްތައް ފުރިހަމަކޮށްފި ކަމުގަ ވާނަމަ ޝައްކެއް ވެސް ނެތް އަޅުގަނޑުމެންގެ ދަތުރު ކާމިޔާބުވާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ދަތުރަކީ ނިމިގެން ދާއިރު ކާމިޔާބު ދަތުރެއް ކަމުގަ ލެއްވުން. އަޅުގަނޑުމެން އެންމެންނަކީ ފާފަ ފުއްސެވިގެންވާ އަދި ހެޔޮ ޢަމަލު ކުރުމަތީ ދެމިތިބޭ ބައެއްކަމުގަ ލެއްވުން. ރަމަޟާން މަހުގެ ފުއްސެވުމާ ރުއްސެވުމާ ދިންނެވުމުގެ މާތްކަން އަޅުގަނޑުމެންނަށް ދެއްވާ، ލައިލަތުލް ޤަދުރި ވިލޭރޭ އަޅުގަނޑުމެންނަށް މިންވަރުކޮށްދެއްވުން. އިސްލާމީ ދައުލަތަށް ކުރިމަތިވެފައިވާ މި ކާރިސާއިން ސަލާމަތްކޮށްދެއްވުން. މުސްލިމުންނަށް ނަޞްރާ ކާމިޔާބު ދެއްވުން. އަދި މި އިޒްރޭލުގެ ދައުލަތް ނިކަމެތި ކުރައްވާ، އެމީހުންނަށް، އެމީހުން މުސްލިމުންނަށް ކުރަމުންދާ ނިކަމެތި ކަންތައްތަކުގެ ބަދަލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ މުސްލިމުންނަށް ނަޞްރު ދެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަލްއުސްތާޒާ ސާމިޔާ ޒަކަރިއްޔާ. ދެން މި ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވާނީ މައުމޫން ފައުންޑޭޝަންގެ ޗެއާމަން ރައީސް އަލްއުސްތާޒް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. އެމަނިކުފާނު ވާހަކަފުޅު ދައްކަވާނީ މުއުމިނުން ވާކަން ކަށަވަރީ އަޚުންތަކެއް ކަމުގައި މި މައުޟޫޢަށް. މައުމޫން ފައުންޑޭޝަންގެ ޗެއާމަން ރައީސް އަލްއުސްތާޒް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على خاتم الأنبياء وسيد المرسلين وعلى آله وأصحابه أجمعين. އާދެ، މިރޭގެ މި އުފާވެރި ޖަލްސާއަށް ވަޑައިގެން ތިޔަ ތިއްބެވި ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވަން އަދި ޝުކުރު ދަންނަވަން. ތިޔަބޭފުޅުން މި ޖަލްސާއަށް ވަޑައިގެން ދެއްވި ކަމީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް، ވަރަށް ބޮޑު ޝަރަފެއް. ތިޔަބޭފުޅުންގެ ތިޔަ ޢަމަލުފުޅުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބޭ ހިތްވަރުގެ ސަބަބުން އިތުރަށް މިފަދަ ޖަލްސާތައް ކުރިއަށް ގެންދަން އެހީއަކަށް ވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. އާދެ، ދެންމެ ތިޔަ އެއްސެވި ފަދައިން މިރޭ އަޅުގަނޑު ވާހަކަ ދައްކަން ގަސްތުކުރާ މައުޟޫޢަކީ، إنما المؤمنون إخوة. މުއުމިނުން ވާކަން ކަށަވަރީ އަޚުންތަކެއް ކަމުގައި. މީ އަޅުގަނޑު ދަންނަވާ އެއްޗެއް ނޫން. އަދި އެހެން ޢިލްމުވެރިޔަކުވެސް ވިދާޅުވާ އެއްޗެއް ނޫން. މީ އަޅުގަނޑުމެން އެންމެންގެ ސާހިބާ، އާދެ، އަޅުގަނޑުމެން ހެއްދެވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅެއް. އެކަލާނގެ ވަޙީ ކުރައްވަނީ ޤުރްއާނުގަ، إنما المؤمنون إخوة. މުއުމިނުން ވާކަން ކަށަވަރީ އަޚުންތަކެއް ކަމުގައި. މާނަޔަކީ، އެއް މުއުމިނާ އަނެއް މުއުމިނާ ދޭތެރޭގަ އޮންނަ ގުޅުން ވާންޖެހޭނީ، އަޚުންގެ މެދުގަ، އެއްބަނޑު އެއްބަފާ ބައެއްގެ މެދުގަ އޮންނަ ފަދަ ރީތި ލޮބުވެތި ގުޅުމަކަށް. އެކަކު އަނެކަކަށް ކަމޭހިތާ، އެކަކު އަނެކަކުގެ ޙައްޤުތައް ރައްކާތެރިކޮށް، އެކަކު އަނެކަކަށް އެހީތެރިވުމުގެ މައްޗަށް މި ގުޅުން އޮންނަން ޖެހޭނީ ބިނާވެފަ. އެހެންވީމަ، އެގޮތުގެ މަތިން އަޅުގަނޑުމެން ދިރިއުޅެމުން ގެންދާ ކަމުގަ ވަނީ ނަމަ، މި ދުނިޔޭގެ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ވެސް އުފާވެރިކަމާ، ބާއްޖަވެރިކަމާ ހަމަޖެހުން ލިބޭނެ. އާދެ، އަޅުގަނޑުމެންގެ ކަންތައްތަކަށް ބަލާލާއިރު، ހީވަނީ އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް ނުވިސްނެނީ. އެހެން މިދެންނެވީ، މިފަދަ އުފާވެރި ހަމަޖެހޭ ގޮތަކަށް ނޫން އަޅުގަނޑުމެންގެ ގުޅުންތައް މި ހުންނަނީކީ. ކޮންމެ ދިމާއަކަށް ބަލާލި ނަމަވެސް އަޅުގަނޑަށް ފެންނަނީ އެކި ކަހަލަ މައްސަލަތައް، ހަމަނުޖެހުންތައް، ދެކޮޅުވެރިކަން، ޢަދާވަތްތެރިކަން، ހަސަދަވެރިކަން، މީކީ އެކަން އޮންނަންވީ ގޮތެއް ނޫން. އަދި މިވަގުތު އިސްލާމީ ދުނިޔެ މިވާ ހާލަތަށް ބަލާލާއިރުވެސް އަޅުގަނޑަށް ފެންނަނީ، އަޅުގަނޑުމެން އެންމެންވެސް މިއުޅެނީ ވަރަށް ބޮޑު ނުރައްކާތެރި ކަމެއްގެ ތެރޭގަ ކަމަށް. އާދެ، ވަރަށް ފަހުން އެކަށްދުވަހަކު އިސްލާމީ ޤައުމެއްގެ އެންމެ މަތީ ޒައީމް، ލީޑަރު އަވަހާރަކޮށްލައިފި. އެއީ އަދުއްވުންގެ ބަޔަކު އައިސް އެ މަނިކުފާނު ހުންނެވި ތަނަކަށް ބޮން އަޅާ، އެތަން ސުންނާފަތިކޮށް ހެދުމުގެ ތެރޭގަ އެ މަނިކުފާނު ވެސް އަވަހާރަކޮށްލީ. މި ހުންނަނީ ވަރަށް ބޮޑެތި ނުބައި ޢަމަލުތައް. އެއްގޮތަކަށް ހިނގައިގެން ވާނެ ޢަމަލެއް ނޫން. ހަގީގަތުގަ ހަނގުރާމަޔަކީ ވެސް ވަކި އުސޫލަކުން ހިނގަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެގޮތް ދައްކަވާ ދެއްވާފަ. ކިހިނެއްކަން ހަނގުރާމަ ކުރަން ޖެހިއްޖެ ހިނދެއްގަވެސް ހަނގުރާމަ ކުރާނީ. ހަނގުރާމަ ކުރުމަކީ އަސްލުގަ ބޭނުން ކަމެއް ނޫން. އެހެންނަމަވެސް ހަނގުރާމަ ކުރާ ހާލަތަކަށް ހިނގާދާނެ. އެއީ ޣައިރު މުސްލިމުންގެ ބަޔަކު އައިސް އަޅުގަނޑުމެންނާ ދިމާކޮށް، އަޅުގަނޑުމެންގެ ގެދޮރުތައް ނައްތާލާ ނުވަތަ އަޅުގަނޑުމެންގެ މީހުން އެމީހުން ގެދޮރުން ދުރަށްލާ، މިކަހަލަ އަނިޔާވެރި ޢަމަލުތަކެއް ހިންގުން. އެފަދަ ކަންތައްތަކެއް ހިނގާފި ހިނދެއްގަ އަޅުގަނޑުމެންނަށް އެބަ މަޖުބޫރުވޭ ހަނގުރާމަ ކުރަން، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުގެ ދިފާޢުގަ. އެއްގޮތަކަށް ވެސް އެއީ ހުޖޫމީ ނުވަތަ ހަމަލާދޭ ހަނގުރާމައެއް ނޫން، އެއީ ދިފާޢީ ހަނގުރާމައެއް. އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކާ، އަޅުގަނޑުމެންގެ ގޯތި ގެދޮރާ، އަޅުގަނޑުމެންގެ ބިންތައް ސަލާމަތް ކުރުމަށްޓަކާ، ޙިމާޔަތް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހަނގުރާމައެއް. އެފަދަ ހަނގުރާމައެއް ކުރާއިރު ވެސް ކުރަންޖެހެނީ ވަކި އުސޫލަކުން. އޭގަ ކީރިތި ރަސޫލާ އަންގަވާފަވޭ، ތިޔަބައިމީހުން ހަނގުރާމަ ކުރާ ހިނދު ވެސް އަންހެނަކު މަރާނުލާށޭ، މުސްކުޅިޔަކު މަރާނުލާށޭ، ކުޑަކުއްޖަކު މަރާނުލާށޭ، ހަތިޔާރު ނެތް މީހަކަށް ހަމަލާ ނުދޭށޭ. އެއްވެސް ހަތިޔާރެއް ނެތި އަންނަ މީހަކާ ދިމާޔަށް މިކޮޅުން ހަތިޔާރާ، ނުރައްކާތެރި ހަތިޔާރަކުން ހަމަލާ ނުދޭށޭ. މިފަދަ މަތިވެރި އިރްޝާދުތައް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަޅުގަނޑުމެންނަށް ހަދިޔާ ކުރައްވާފަ. ހަމަ އެފަދައިން ހަމައެކަނި އިންސާނުންނަކަށް ނޫން، ގޯތި ގެދޮރަށް ވެސް ގެއްލުން ނުދޭށޭ. ގަސްގަހާ ގެއްސަށް ގެއްލުން ނުދޭށޭ. ހުރިހާ ކަމެއް ވެސް އެއީ ކޮށްގެން ވާނެ ކަމެއް ނޫން. ހަނގުރާމަ ކުރަން ޖެހުނަސް އަޅުގަނޑުމެންގެ ވަށައިގެން މިވާ ﷲ ދެއްވާފައިވާ ނިޢުމަތްތައް ޖެހޭނެ ސަލާމަތް ކުރަން. ގޯތި ގެދޮރު އެގޮތުގަ ހުންނަން ޖެހޭނެ. ގަސްގަހާގެހި ރީތިކޮށް ހުންނަން ޖެހޭނެ. އެހެން އެއްޗަކަށް އަޅުގަނޑުމެން ހަމަލާ ދީގެން ނުވާނެ. ދެންމެ އަޅުގަނޑު ކުރިން ވާހަކަކޮޅު ދެއްކެވި އުސްތާޒު ވަނީ ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް ކަންތައްތަކެއް ކިޔާދެއްވާފަ. މި ދުނިޔެ މަތީގަ އަޅުގަނޑުމެން އުޅެންވީ ގޮތާ، މި ދުނިޔެ މަތީގަ އަޅުގަނޑުމެން ނުކުރަންވީ ކަންތައްތަކާ، އަޅުގަނޑުމެންނަށް ބާއްޖަވެރި އާޚިރަތެއް ލިބޭނީ ކިހިނެއް ގުޅިގެންކަން އެކަމަނާ ވަނީ ވަރަށް ރީތިކޮށް ބަޔާންކޮށްދެއްވާފަ. އެހެންވީމަ، އެކަމަނާޔަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ވަރަށް ރީތި ޢިބާރާތްތަކުން ވަރަށް ފަސޭހަކަމާއެކީ ބަޔާންކޮށްދެއްވި. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެންނަށް މިރޭ ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އެކަމަނާގެ ވާހަކަފުޅު އެހުމަކީ އަޅުގަނޑަށް ވެސް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އެކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އާދެ، އީރާންގެ އެންމެ މަތީ ލީޑަރު ވަރަށް އަނިޔާވެރި ހަމަލައެއް ދީގެން އަދުއްވުންގެ ބަޔަކު އެމަނިކުފާނު ވަނީ ޝަހީދުކޮށްލާފަ. އެއީ މުޅި އުއްމަތަށް ލިބުނު ވަރަށް ބޮޑު ހިތާމައެއް. އެއްގޮތަކަސް އެއީ ވެގެންވާނެ ކަމެއް ނޫން. އެއީ ކޮން ހަނގުރާމައެއްތޯ؟ ހަނގުރާމައެއް ނޫނޭ. އެމަނިކުފާނުގެ އޮފީސްކޮޅުގަ މަސައްކަތްޕުޅުގަ އިންނަވަނިކޮށް މަތިން އައިސް ބޮން އަޅާ އަވަހާރަކޮށްލީ. މީކީ ހަނގުރާމައެއް ނޫން. މީ އަނިޔާވެރި އަމަލެއް. އަނިޔާވެރިކަން އިންތިހާއަށް ގޮސްފައިވާ އަމަލެއް. އެއީ އިނގިރޭސި ބަހުން ބުނަންޏާ ހަމަ މާޑާ އިނގޭތޯ، ހަމަ މީހަކު ގަސްތުގަ މަރާލުން. އެއްގޮތަކަށް ވެސް ހަނގުރާމައެއް ކޮށްގެން އެމަނިކުފާނު ޝަހީދުވީކީ ނޫން. އެކަހަލަ ކަންތައް އެމީހުން މި ކުރަނީ. ހަމަ އިތުރަށް ބޭފުޅަކު އިންތިޚާބު ވާއިރު އަނެއްކާ ހަމަ އެގޮތަށް ހަމަލާ ދީ އެ ބޭފުޅަކު އެބަ އަވަހާރަކޮށްލާ. މި ހުންނަނީ ވަރަށް ނުރައްކާތެރި ނުބައި އަނިޔާވެރި އަމަލުތައް. މިފަދަ އަމަލުތަކަށް އަޅުގަނޑުމެން ރުހިގެނެއް ނުވާނެ، ގަބޫލުކޮށްގެނެއް ވެސް ނުވާނެ. އެއާ ދެކޮޅަށް ތެދުވަން ޖެހޭނެ. އެހެންވީމަ، އަޅުގަނޑު މިދެންނެވި މައުޟޫޢު، إنما المؤمنون إخوة. މުއުމިނުން ވާކަން ކަށަވަރީ އަޚުންތަކެއް ކަމުގައި. މީގެ މުހިއްމުކޮށް މި ވިސްނެނީ މި ކަހަލަ ހާލަތްތަކުގަ. އަޅުގަނޑުމެން ޖެހޭ އެންމެން އެކަތިގަނޑަކަށް ވާން. އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް ޤައުމަކަށް އެއްވެސް ބަޔަކަށް ޢަދުއްވުން ހަމަލަ ދީފި ނަމަ، އަޅުގަނޑުމެން ޖެހޭ ހުރިހާ މުސްލިމުން އެކަތިގަނޑަކަށް ވާން. އެކަތިގަނޑަކަށް ވެގެން އެބަޔަކާ ދެކޮޅަށް ހަމަލާދީ ނުވަތަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ، އަމިއްލަ ބިންތަކާ، އަމިއްލަ ވަޒަން އެބަޖެހޭ ސަލާމަތްކުރަން އެންމެން އެކުވެރިވެގެން. އޭރުން އަދި އަޅުގަނޑުމެންގެ ދެ އަޚުންގެ ދެމެދު ޞުލްޙަ ކުރަން. إنما المؤمنون إخوة، ހަމަކަށަވަރުން މުއުމިނުން ވާކަން ކަށަވަރީ އަޚުންތަކެއް ކަމުގައި. فأصلحوا بين أخويكم. އެހެންވީމަ، ތިޔަބައިމީހުންގެ ދެ އަޚުންގެ ދެމެދު ތިޔަބައިމީހުން ޞުލްޙަ ކުރާށޭ. ދެ އަޚުންގެ ދެމެދުގަ ހަމަނުޖެހުމެއް ވާނަމަ، އެއްވެސް ކަހަލަ މައްސަލަތަކެއް އުފެދިފަ ވާނަމަ، އެކަންތައްތައް ތިޔަބައިމީހުން ޙައްލު ކުރާށޭ. އެ ދެމީހުންނާ ވާހަކަ ދައްކާށޭ، ޙައްލުކޮށް ޞުލްޙަވެރި ކުރާށޭ. واتقوا الله، އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. لعلكم ترحمون، އެއީ ތިޔަބައިމީހުންނަށް ﷲ ރަޙްމަތް ލައްވާތޯއޭ. އެ މީން ވަރަށް ރަނގަޅަށް އެނގެން އެބައޮތް، ވަރަށް ރީތިކޮށް، ވަރަށް ސާފުކޮށް، މާތް ﷲ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާނެ އަޅުގަނޑުމެން ކަންތައް ކުރަންވީ ގޮތް. އެހެންވީމަ އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެންނަށް އޮޅިގެން ކަމެއް ކުރެވިގެން ނުވާނެ ގޯސްކޮށް. މި ކަންތައްތަކަށް އެބަ ޖެހޭ އަބަދުވެސް ރިޢާޔަތް ކުރަން. ހަމަ އެހެންމެ މުސްލިމުންގެ ޢަދުއްވުން، މުސްލިމުންނާ ދިމާކުރަމުން ދާތީ، ޢަދާވާތްތެރިކަން ފާޅު ކުރާތީ، ހަނގުރާމަ ކުރާތީ، ގެއްލުން ދޭތީ، އަންގަވާފައިވޭ ތިޔަބައިމީހުންނަށް ކުޅަދާނަ ވީހާ މިންވަރަކަށް ބާރު ތައްޔާރު ކުރާށޭ. وأعدوا لهم ما استطعتم من قوة. ތިޔަބައިމީހުންނަށް ކުޅަދާނަ ވީހާ ވަރަކަށް ބާރު އެއްކުރާށޭ. އަދި ތައްޔާރު ކުރާށޭ. ومن رباط الخيل، އަދި ހަނގުރާމަ ކުރުމުގެ އަދާތް މިދެންނެވި އެކިއެކި ކަންތައްތައް ވެސް ތައްޔާރު ކުރާށޭ. ހަނގުރާމަ ކުރަން ބޭނުން ކުރާ އުޅަނދުތަކާ އަދި އެނޫން ވެސް ތަކެތި ތައްޔާރު ކުރާށޭ. ترهبون به عدو الله، އެކަމުން ތިޔަބައިމީހުން ﷲ ގެ ޢަދުއްވުންނަށް އެބަ ބިރު ދެއްކޭ، ތިޔަބައިމީހުން ބިރު ދައްކައޭ. އެ ރަނގަޅުކަމެއް އެމީހުންނަށް ބިރު ދައްކަން ޖެހޭ. وعدوكم، އަދި އެއީ ތިޔަބައިމީހުންގެ ޢަދުއްވުން. وآخرين من دونهم، އަދި އެބައިމީހުން ފިޔަވާ އެހެން ބައެއް ވެސް އޭގެ ތެރޭގަ ވޭ. لا تعلمونهم، ތިޔަބައިމީހުންނަށް އެއީ ކޮން ބައެއްކަމެއް ނޭނގުން ނަމަވެސް، الله يعلمهم، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ކޮން ބައެއްކަން ދެނެވޮޑިގެންވޭ. وما تنفقوا من شيء في سبيل الله يوف إليكم. ތިޔަބައިމީހުން ﷲ ގެ މަގުގަ ހޭދަކުރާ އެއްވެސް އެއްޗަކީ ތިޔަބައިމީހުންނަށް އެ އަނބުރާ ލިބޭ އެއްޗެކޭ. وأنتم لا تظلمون، ތިޔަބައިމީހުންނަކަށް އަނިޔާއެއް ނުލިބޭ ހުއްޓޭ. އެހެން ވަރަށް ރީތިކޮށް ޞަރީޙަކޮށް ކީރިތި ޤުރްއާނުގަ އަޅުގަނޑުމެން ކަންތައްތައް ކުރަންވީ ގޮތް ބަޔާންކޮށްދެއްވާފައި އޮވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭ މި ކަންތައްތަކަށް އަބަދުވެސް ސަމާލުވާން. މިއަދު މި ހިނގަމުންދާ ހަނގުރާމައިގެ ޢަމަލުތަކަކީ އެއްވެސް އުޞޫލެއްގެ މަތިން ހިނގަމުންދާ ޢަމަލުތަކެއް ނޫން. ހަމަ ބާރު އޮތް ބަޔަކު ބާރުގެ ބޭނުން ކޮށްގެން ވަގުތުން ކަންތައްތަކެއް ކުރަމުން ގެންދަނީ. ވަގުތުން ތަންތަނަށް ބޮން އަޅާ، އެތައް ބަޔަކު މަރާ، ގެދޮރާ ތަންތަން ސުންނާފަތިކޮށް ހަދަމުން ދަނީ އެއްވެސް ކަހަލަ ހަމަޖެހުމެއް، އެއްވެސް ކަހަލަ އުޞޫލެއް ނެތި. ހަނގުރާމަޔަކީ ވެސް އަސްލު ކުރަން ނުޖެހޭ އެއްޗެއް، އެކޮށް ކުރަން ޖެހޭ ޙާލަތެއްގަ ވަކި އުޞޫލަކުން ކުރަން ޖެހޭ އެއްޗެއް. އެ ވާހަކަ ކުރިން ވެސް ދަންނަވާލާފިން، ހަނގުރާމަ ކުރަން ޖެހިއްޖެ ޙާލަތެއްގަ ވެސް ކުރަން ޖެހޭނީ ވަކި އުޞޫލުތަކެއްގެ މަތިން. އެއްގޮތަކަށް ހަމަ ބޭނުންވިހާ ގޮތަކަށް މީހުންތައް މަރާ ތަންތަން ސުންނާފަތިކޮށް މިހެން ހަދައިގެން ނުވާނެ. އެހެންވީމަ، މި ކަންތައްތައް މިހާރު މި ހިނގާ ކަންތައްތަކަކީ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ފިނޑި ޢަމަލުތަކެއް. ފިނޑިކަމުގެ ކޮޅެއްވެސް ނެތް ޢަމަލުތަކެއް. ހަމަ އެމީހުން ހަމަ ތަންތާގަ ބޮޑެތި ޤައުމުތަކުގެ ވެރިން ތަންތާގަ ރައްކާތެރި ތަންތާގަ ނިދާފަ ތިބެގެން މި ފޮނުވަނީ އެކި ކަހަލަ ރޮކެޓްތަކާ އަދި އެނޫން ވެސް ނުރައްކާތެރި ހަތިޔާރުތައް ފޮނުވައިގެން އެހެން މީހުން ނިދާފަ ތިއްބާ ނުވަތަ މަސައްކަތުކޮށް ތިއްބާ އެހެން މީހުން މަރަނީ. މީ ވަރަށް ނުރައްކާތެރި އަދި އެއްވެސް ކަހަލަ އުޞޫލެއް ނެތް ފިނޑި ޢަމަލުތަކެއް. އެފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ ނުވަތަ އެފަދަ ކަންތައްތައް އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ބަޔަކު ކުރިއަށް ދީގެން ވެސް ނުވާނެ. އެހެންވެގެން ﷲ އަންގަވަނީ، وأعدوا لهم ما استطعتم من قوة. ތިޔަބައިމީހުންނަށް ކުޅަދާނަ ވީހާ ވަރަކަށް އެބައިމީހުންނާ ދެކޮޅަށް ބާރު ތައްޔާރު ކުރާށޭ. ތިޔަބައިމީހުން ތައްޔާރު ކުރާށޭ. މާނައަކީ ހަތިޔާރުވެސް އުފައްދާށޭ. ތިޔަބައިމީހުން ތިބޭށޭ ތައްޔާރަށް. އެއްވެސް ހާލެއްގަ ދޫކޮށްލައިގެން ތިބެގެން ނުވާނެ. މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން ކުރަން ޖެހޭ. ދީނުން އަންގަވާފައިވާ ރީތި އުސޫލުން ކަންތައް ކުރަން. އެ ކަންތައްތަކަކީ ޞުލްޙަވެރި، ބާއްޖަވެރި ޙަޔާތެއްގަ ކުރަމުން ގެންދަންވީ ކަންތައްތައް ކަމަށް ވިޔަސް، އަޅުގަނޑުމެންގެ އަމިއްލަ ޙަޔާތް، ދިރިއުޅޭ ދިރިއުޅުން ބާއްޖަވެރިކުރަން. ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ދިރިއުޅުން ތަނަވަސް ކުރަން މަސައްކަތް ކުރަން ޖެހޭނެ. އެމީހެއްގެ އަނބިދަރިންނަށް ރަނގަޅު ދިރިއުޅުމެއް ހޯދާދޭން މަސައްކަތް ކުރަން ޖެހޭނެ. އަދި އެމީހެއްގެ ވަޒަނަށް، އެމީހެއް ޤައުމަށް ފައިދާހުރި ކަންތައްތައް ކުރަން ޖެހޭނެ. މިފަދަ ކަންތައްތައް ކުރުމަކީ ދީނުގަ އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެފައިވާ ކަމެއް. އަޅުގަނޑުމެންނަށް ލިބޭ މުދަލާ ފައިސާގެ ތަނަވަސްކަމުގެ ބޭނުންވެސް މިކަހަލަ ކަންތައްތަކުގަ ކުރަން ޖެހޭނެ. އޭރުން އަޅުގަނޑުމެންނަށް މާތް ﷲ އަންގަވާފައިވާ ޙަޔާތެއް ލިބޭނީ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މި ދަންނަވާ ވާހަކަޔަކީ، ﷲ އަންގަވާފައި ވަނީ އެންމެ މުއުމިނުން ވާކަން ކަށަވަރީ އަޚުންތަކެއް ކަމުގައި. إنما المؤمنون إخوة. މުއުމިނުން ވާކަން ކަށަވަރީ އަޚުންތަކެއް ކަމުގައި. އެހެންވީމަ އެކަކަށް ގެއްލުމެއް ލިބިއްޖިއްޔާ އެހެން މީހުން އޭނައަށް އެހީތެރިވާން ޖެހޭނެ. އެކަކަށް ލިބޭ ދަތިކަމަކީ އެހެން މީހުންނަށް ވެސް ވާ ދަތިކަމަށް ބަލައިގެން އެ ދަތިކަން ފިލުވާ ދެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. ހުރިހާ އެންމެންނަކީ، ހުރިހާ މުއުމިނުންނަކީ އަޚުންތަކެއް ކަމުގަ ވެގެން، އެއްބަނޑު ބައެއް ކަމުގަ ވެގެން، އެކަކު އަނެކަކަށް އެހީތެރިވެގެން، އެކަކަށް ލިބޭ އަނިޔާޔާ ދުއްތުރާތަކުން އެމީހާ ސަލާމަތްކޮށް، އެމީހާ ރަނގަޅު ޙަޔާތެއް ހޯދާ ދެވޭތޯ އެހެން މީހުން މަސައްކަތް ކުރަން ޖެހޭނެ. އޭރުން އަޅުގަނޑުމެންނަށް މި ދުނިޔެމަތީގަ ބާއްޖަވެރި ޙަޔާތެއް ލިބޭނެ. އާދެ، އަޅުގަނޑު ވާހަކަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑު އެންމެން އީމާންވާ އީމާންވުން ގަދަވެގެން ދިޔުން، ޚާއްޞަކޮށް މި ބަރަކާތްތެރި ރަމަޟާން މަހު އަޅުގަނޑުމެން ﷲ އަށްޓަކާ ކުރާ އަޅުކަމާ މިދެންނެވި އަޅުގަނޑުމެން ފަރުޟު ފަސް ނަމާދު ކުރުމާ، ރޯދަމަހު ދުވާލު ރޯދަ ހިފުމާ، ރޭގަނޑު ތަރާވީޙް ނަމާދު ކުރުމާ، އަދި މިފަދަ ހެޔޮ ކަންތައް ކުރުން، އަދި އޭގެ އިތުރުން ﷲ ޒިކުރު ކުރުމާ، ތަސްބީޙަ ކިޔުމާ، ﷲ އަންގަވާފައިވާ ގޮތަށް އަޅުގަނޑުމެން ހިތުގަ އިޚްލާޞްތެރި އީމާންކަމެއް ބާއްވައިގެން ކަންތައް ކުރަމުން ގެންދިޔުމާ، މި ކަންތައްތައް ކުރުމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އުފާވެރި ރެޔަކަށް އެދެމުން، ފުރިހަމަ ޞިއްޙަތަށް އެދެމުން، ތިޔަ ބޭފުޅުން ތި ކުރައްވާ މަސައްކަތްތަކުގަ ބަރަކާތް ލެއްވުން އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަމުން، އަޅުގަނޑު ކުރިން ވާހަކަކޮޅު ދެއްކެވި އުސްތާޒާއަށް ވެސް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަމުން. وآخر دعواهم أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ރައީސްގެ ޢިލްމީ ޚަޒާނާއިން އަޅުގަނޑުމެންނާ ތިޔަ ހިއްސާކޮށްލެއްވި މަޢުލޫމާތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. މި ހިސާބުން މި ޖަލްސާ ނިމުނީ. މި ޖަލްސާއަށް ވަޑައިގެންނެވި އަދި މި ޖަލްސާ ބެއްލެވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. މައުމޫން ފައުންޑޭޝަނުން ބާއްވާ މިފަދަ އެހެނިހެން ޕްރޮގްރާމްތަކުގައިވެސް ބައިވެރިވަޑައިގެން ދެއްވުން އެދެން. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވަޑައިގެން ތިއްބެވި ބޭފުޅުންނަށް ބިލެއް މީރުކޮށްލެވުމެއް ހަމަޖެހިފައިވާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.